당신이 기다렸던 여행은 무엇인가요? 파도가 보이고 바람이 들려주는 여행이 바로 치유가 되는 이곳. 이곳은 바로 제주입니다. 여기가 어디죠? 여기는 메가 리조트 앞이라고 하는데, 한풀이. 예, 한번 가볼까요? 가시죠. 이쪽으로 오시면 됩니다. 네. 청년회장님은 언제부터 청년회장을 하셨죠? 아, 저는 2년 전부터 역임을 했는데 저희는 선거제예요, 선거제. 아, 예, 3년마다 네. 일을 하고 있고, 저번에 그 회장이 탄핵되는 바람에 아, 네. 박근혜 청년회장. 네, 제가 별명이 그래서 촛불 회장입니다. 촛불 회장. 가시죠. 아, 예. 이쪽으로 오시면 됩니다. 오늘 뭐 미역 따러 오신 거예요? 뭐. 아, 저희는 VJ 특공대에서 왔습니다. 아, BJ 특공대. 아. 예, 제가 BJ라 가지고. 저는 저 비슷한 거 한번 해본 적 있어요. 저도. 아, PJ. 예. 포르노 자키를 예, 예. 하신 거예요? 예. 아, 여기 바다 한번 보실까요? 색깔도 다 나오네요. 색깔. 네, 색깔 나옵니다. 다 보이는 거 보시죠. 네, 좋네요. 예쁘고 가까이 보이는데 갈 필요 없어요. 좋잖아. 제주도. 우리 대한민국이 좋아요. 구석구석. 아, 저 바닷가 좀 보세요. 저 에메랄드. 아, 진짜 좋네요. 저 애들 좀 보고. 저기 우리 회장님 있으네. 아, 그래. 손님 와서 방송. 날있다. 아우 짜씨발. 자, 가실까요? 저기 저 피디님, 예. 이 튜브랑 그거는 생명조끼입니다. 생명조끼. 안전벨트 그런 거예요. 아, 이거 해야겠네요. 아, 이거 일단 들고만 있으세요. 네. 승현님, 저기 한번 가보실까요? 저기 멀리 한번 가보실래요? 진짜 좋습니다. 괜찮나? 아, 좋네요. 피디님 좋죠? 좋습니다. 하나, 둘, 셋. 뭐하러 오셨어요? 아, 안전요원으로 오늘 돌아가면서 단직이거든요, 단직. 안전요원이세요. 아, 저번 주에 사람 한 명 큰일 날 뻔했는데 물 조심하셔야 돼요. 물 조심해야 됩니다. 근데 노는 사람은 우리밖에 없는 것 같은데요. 여기가 내가 일부러 우리 피디님들 오면 일부러 데리고 와주는 데예요. 아, 사람 없는데 사람 많으면 싫잖아 우리. 예. 해운대 좋아요? 아, 싫어요, 싫어요. 좋아요? 싫어요. 사람 없는 데로. 오늘 저녁 뭐 드실 거예요? 오늘 저녁? 아, 모르겠어요, 아직. 안 정했어요. 추천해 주실 만한 게 있나요? 제주도 왔으면 냉채족발 맛있지. 냉채족발. 냉채 족발이요? 제주도 냉채족발. 제주도 흑돼지 이거 유명하잖아요. 네네. 아, 흑돼지로 한 거 냉채족발. 아, 흑냉채 족발. 해파리도 여기서 제주도산 해파리 냉채 사가지고. 사람이 진짜 아무도 없네요. 해수욕장으로 한번 시원하다. 자, 여기는 진짜 완전 진짜 천연 수영장입니다. 여기는 아무도 없고요, 진짜. 완전 넓고 물도 한 수심은 한 3m 정도 되는 것 같은데, 아, 놀기 딱 좋습니다, 진짜.
청년 회장님, 네. 30분 가량을 저희가 수영을 하고 10,000원을 내고 놀았는데 어떠셨어요? 저도 뭐 그렇게 뭐 돈을 뭐 떼떼 묻히고 뭐 돈을 아끼고 막 인생 떨고 사는 거는 제 인생 그건 안 맞는데 예. 그래도 뭐 돈은 좀 아깝긴 하지만은 그래도 우리 저 PD님의 그 순발력 덕분에 네. 우리 그거 성공했잖아요. 아 맞습니다. 도둑 샤워. 예, 도둑 샤워. 우리나라가 물 부족 국가입니다. UN 정한. 저 자, 지금 어디로 가시는 길이죠? 예, 저희는 돈네코 계곡으로 갑니다. 무슨 폭포였죠, 이름이? 원앙폭포였습니다. 예, 절전 모드라서 잠깐 그 문제가 있었고요. 여름철에 중요한 거. 근데 어떤 이병, 잠수, 자유형, 평형. 계곡에선 주로 어떤 게 필요하죠? 계곡이 깊은 물 같은 경우는 이병이 꼭 필요한데 이병을 잘하는 연예인으로는 이병헌. 김강석 씨는 어떤가요? 아. 이병 열차의 김강석 씨. 그 이병 굉장히 잘하죠. 열차를 이병을 할 정도니까 엄청난 힘을 가지고 계신 분이죠. 그렇죠. 이병헌 씨도 잘한다고 소문났고. 네. 예, 오늘 어쨌든 계곡으로 가셔서 예, 다시. 큰 기대가 되고요. 그러면 우리는 돈네코에서 뵙겠습니다. 네. 청년 회장님, 여기는 어디죠? 제주도 하면 뭐죠? 갈치. 흑돼지죠. 아, 흑돼지입니까? 하지만 제주도하면 갈치도 유명하죠. 갈치. 네. 제주 은갈치. 혹시 그런 거 보셨어요? TV나 이렇게 보면 네. 따만하게 이렇게 나오는. 아, 네, 본 적 있어요. 본 적 있어요. 고기입니다. 여기가. 아. 네. 고기고 괜찮아요. 이렇게 이렇게 해가지고 뼈도 다 발라주고 아. 일단 한번 먹으면서. 드렁건 타이거가 발라 먹었던 곳이 여긴가요? 손갈치고 2세트로 먹자. 예. 밑반찬이 이렇게 나왔습니다. 손갈치가 나왔네요. 근데 내가 제주도가 아까 뭐가 유명하다 그랬죠? 흑돼지요. 네. 흑돼지. 제주 흑돼지. 흑이에요. 죄송합니다. 청년 회장님이 드립이 지금 사진 찍는다고 정신이 팔려서 드립을 좀 잘못 치셨네요. 좀 이따가 다시 뵙도록 하겠습니다. 이미 해가지고 예. 이덕화 씨가 특별히 이거 잡으신. 도시하고. 감사히 잘 먹겠습니다, 청년 회장님. 드셔보세요. 네, 초밥식으로 해가지고 야무지게 한번 먹어보도록 하겠습니다. 자, 이제 먹도록 하겠습니다. 요거 하고. 청년 회장님. 저는 맨날 은같이 먹고 제주도 사니까 맨날 먹고 그래가지고 아무 일 없어요. 맛도 있는지도 모르겠고 그냥 생선이 생선 내한테는. 그냥 그거지 뭐. 저는 그냥 어디 치킨이나 이런 게 더 좋아요. 예, 저희는 이제 갈치를 맛있게 먹었고 어떻게 잘 드셨나요? 괜찮았나요? 네, 괜찮았어요. 네, 흑돼지 갈치라고 네. 청년 회장님이 소개를 해주셨는데 굉장히 맛있게 잘 먹었습니다. 이덕화 선생님한테 감사하다고 한 말씀 하세요. 모발. 예, 이쯤 해두고요. 저희 지금 어디 가는 거죠? 저희 지금 돈네코 계곡으로 가고 있습니다. 돈네코 방면으로 지금 가고 있는데 아까 말한 대로 계곡 수영. 네네네, 그렇죠. 계곡 수영 한번 배워볼 텐데. 네. 계곡 수영하는 여름철 사람들에게 그 주의사항 이런 거 한번 말씀해 주시면. 자, 물놀이 할 때 돈네코 계곡에 도착을 했는데 비가 오네요. 진짜 제주도 날씨는 예측할 수 없다고 어저께 청년 회장님도 이런 경우가 많이 있나요? 많죠. 제주도는 갑자기 그래요. 결혼식 저 야외 결혼식 하다가 저번에 비 와가지고. 결혼을 첫 번째 아. 저는 결혼을 3번 했는데 예 지금 또 이제 또 구해야죠. 국제 결혼을 하셨다고 들었는데. 예.
국제 결혼은 아니고 제가 원래 저 제주 사람이 아닙니다. 어디 한국 사람이 아니세요? 제 하노이 사람이에요, 제가. 아, 한국어 굉장히 잘하시는데. 그 이제 혼혈인데 네. 초등학교까지는 하노이에서 나왔고. 아, 초등학교 이름이 혹시? CM님 엘리멘터리. 아. 네, 이제 거의 다 와가고 있습니다. 폭포 소리가 들리는데요? 네. 아, 저 입구에 그 표지판 찍었으면서 저 좋았었는데. 네. 아, 그리고 이 카메라에 혹시 그런 것도 담기나요? 어떤 거요? 피톤치드 공기도 담을 수 있나요? 아, 네, 가능하죠. 아, 그러니까 이걸 담아 가셔야 돼요. 하이라이트입니다, 사실. 물도 물인데. 자, 숲길이 이렇게 있고요. 아, 굉장히 어두워졌어요. 네. 지금이 현재 한 오후 1시인데 굉장히 어둡네요. 그렇죠. 여기 천년 그늘입니다, 천년 그늘. 이게 그 인공적으로 뭘 한다고 다 되는 게 아니고 자연이 다 이렇게 돼 있어요. 사람 세상이 이 자연 보호해야 되고. 청년 회장님은 이런 데 진짜 많이 와보신 것 같아요. 아, 저야 뭐 저 사는 사람이니까 네. 저는 집이 없습니다. 집이 없고 네. 요 자고 그러거든요. 아, 자연을 벗삼아서. 네, 그래서 비를 별로 안 좋아하고 네. 비가 오면은 또 이제 어디 들어가야 되니까 네. 주로 신문지나 박스 네. 이런 저거 해가지고 하고 있고. 근데 저 그나저나 저는 여기 거의 거주지인데 네. 그 어떻게 가야 되죠? 여기 아까 걸어온 길인데 그러네요. 여기는 지금 7월 말 8월 초 여름이 아닙니다. 보세요, 이 안개 찌글 찢나요? 아, 네, 보입니다. 아, 여기 물 진짜 발만 담궈도 겁나 차갑고요. 저는 그러면 일단 내부터 입술 한번 해볼게. 더러워진 그 심신을 청산하도록 하겠습니다. 근데 물도 진짜 맑고요. 저기 보면은 안개 보이십니까? 안개. 저 안개. 저기 사람이 보이는데요? 아, 아마도 수행 중이신 스님 혹은 신선이신 것 같습니다. 아, 이리저리 지금 자연을 향해서 기도를 올리면서 천천히 다가오고 있네요. 아, 청년회장님. 저희 집안 그 18대 어르신 중에 신선이 한 분 계셨어요. 요즘에 보이시죠? 저쪽에서 이 맨날 3보 1 입수 그 수련법을 가르쳐 주셨는데 뭐 미치지 못하더라도 이렇게 뭐 계속해서 저도 수련을 계속 하면서 이렇게 한번 수련 한번 보시겠습니까? 아, 네네, 한번 보여주세요. 3보 1 입수인데 안 들어오실 거예요, 선생님은? 저는 추워가지고 너무 추워요. 잠깐 일단 올해도 앉았을랬는데 주세요. 네. 일단 이거 어떻게 건전하게 합작을 하고. 안 추우십니까? 아니 안 좋아요. 저는 수련을 많이 해서 정신과 마음을 깨끗이 청소하고 가도록 하겠습니다. 앞으로 더 나은 경주가 되도록 하겠습니다. 청년회장님. 잠깐만 뒤에 편안하세요. 추워서 그런 거 아니고. 아, 춥진 않으시고. 그러니까 제가 본 계곡 중에 하나 한번 더 가잖아요. 늘 하는 거라 맨날 하는 훈련이라 힘들지 않습니다. 자, 여기 풍경 한번 볼까요?
안개가 끼어 있어가지고 좀 어둡습니다. 자, 물속을 한번 볼까요? 네, 이렇습니다. 아, 청년 회장님 많이 지쳐 보이시는데요. 아, 예. 뭐 사람이라는 게 늘 그 업돼 있을 수가 없어요. 여러분들도 늘 업돼 있지 말고 때로는 그냥 가만히 말없이 휴식하는 시간을 가져봤으면 좋겠어요. 그냥 힘드신 거 아니에요? 아, 아니요, 그건 아니에요. 가끔 이렇게 자연을 즐기고 여유를 즐기고 여유를 위해서 여행을 하는 거죠. 피디님도 여유를 위해서 여행 오신 거잖아요. 아, 네, 말을 그렇죠, 왜 그렇게 하세요? 아, 그 뭐 왜 힘들어 보인다면 지쳐 보인다면 그런 말을 왜 하시는데? 화내시는 거. 아니야. 뭐 화내는 건 아니고 그냥 여유를 즐기는 건 늘 여유 있는 마음. 화도 내는 게 아니고 화도 내지 말고 짜증 날 게 뭐가 있어요, 이런 자연 앞에서. 그죠? 절대 화내지 말고 여러분들도 뭐 자그마한 아이씨 벌레 새끼. 안녕하세요. 오늘은 제주의 3일차. 저희는 지금 고기국수를 먹으러 아침을 먹으러 가고 있습니다. 어제는 진짜 운이 좋게 게스트하우스에서 2명밖에 없어서 너무 편하게 잤어요. 6인실을 두면서 잤죠. 고기국수 얘기나 해보죠. 네. 고기국수는 어떤 음식인가요? 아, 고기국수 같은 경우는 국밥 국물에 국수가 들어가 있는. 밥 국물에 국수가 들어가 있다. 진짜 신기한데요? 한번 먹으러 가볼까요? 예. 날씨가 진짜 좋네요. 하늘 색깔 한번 보세요. 국수도 팔고 김밥도 팔고 한라봉 토스트도 팔고 나중에 갈 때 토스트 하나 먹으면 될 것 같네요. 아, 손님이 저밖에 없어가지고 또 한 분 오셨네요. 여기 어떻게 해보셨어요? 아, 여기 맛있다고 해서. 아유, 혼자 오셨어요? 아, 예, 저 혼자 왔고 여기 그렇게 맛있어가지고 그런데 이거 잘 알려드렸는데 안 알려드렸는데 잘 찾아오셨네. 여기 뭐가 맛있죠? 여기는 처음 오신 것 같은데. 뭐 시키셨어요? 저 그 흑돼지 고기국수 시켰어요. 아, 저기 제일 맛있어요? 네, 중에 성괴비역. 아, 성형괴물. 네, 성괴비역. 아. 고기국수입니다. 아, 청현 회장님도 처음 드시나봐요? 아니, 저는 늘 먹는 거죠. 맨날 이거 아침마다 해장국으로 술 많이 먹으면 다음날 오니까 맨날 먹는 건데 뭐. 어떻습니까? 감사합니다. 아, 이제 저희는 러브랜드에 도착했는데요. 회장님, 빨리 오세요. 아, 무슨 성은 고귀한 겁니다. 고귀한 거. 이 장난스럽게 이렇게 아유. 그래도 저는 약간 이해가 안 유머롭게- 돼요. 이게 우리나라가 무슨 나라입니까? 옛날에 유교의 나라에 유교의 나라. 옛날 선조들은 그 남녀 칠세 부동석이라고 해가지고 네, 뭐 보시는 거죠? 그 남녀 칠세 부동석이라고 아, 이거 해가지고 보시는 건가? 실세가 되면 같이 그 저기 찍어먹어야겠다. 잠시만요. 지금 뭐 하시는 거예요? 시동 걸고 있어요. 시동. 아, 시동이요? 아, 경운기예요 이게? 야, 이렇게만 봐도 예쁘다. 아, 지금 제주에 폭염주의보가 떴어요. 아, 예, 여기는 어디예요? 피디님 예. 제주도 왔으면 꼭
꼭 와봐야 되는데 난 저 누구 제주도 어디가 좋아요 물어보면 무조건 여기 1번 아 그래요? 대바리 감사합니다. 파크. 대바리 파크. 대바리 파크. 공룡 보이죠? 저 공룡을 잘 찍어야 돼 공룡을. 맞네요. 아니, 한번 들어가 여기 보자. 안에는 또 밑에는 애들 가는데 아니에요 여기? 애 아니었어요? 애 아니었어? 애. 네가 처음부터 그렇게 올챙이 시절을 잊으면 안 돼. 저희 엄마 솔직히- 아빠한테는 제가 애죠 아직. 그러니까 네. 여기 신영 영화 박물관도 그 지하에 있고 네. 한번 들어가 보면서 뭐 지금 뭐 표정은 좀 그런데 들어가서 뭐 한번 보지 뭐. 빨리 봐. 선생님 근데 여기 혹시 아이들만 오는 애들이 많네요. 네. 창피해서 그런 건 아니고 네. 원래 저는 실내에서 할 때 선글라스를 잘 낍니다. 저는 선글라스를 안 들고 와가지고. 피디님 알아서 하시고 그냥 창피한 건 아니고. 하게 되면은 네, 공룡이 아마 튀어나오게 될 건데 아이템 같은 경우에는 빨간색 버튼 이왕이면은 눌러주지 않으시는 게 좋은 게 오류가 조금 뜰 수가 있습니다. 네. 아까 공룡 보셨어요 공룡? 네. 와 이거 봐서 역사를 잊은 민족에게 미래가 없다고 우리가 이런 것까지 다 역사예요. 무조건 그 글도 적어놨다고 다 역사가 아니에요. 보세요 선사시대에는 그래서 호모 사피엔스. 그죠? 우와. 씨발. 내가 어느 공부할 수 있어. 이게 천엽이에요 천엽. 티아노사우루스 고기 드셔보셨어요? 아니요 아직 한 번도 못 먹었어요. 에이, 제주도 허다네. 이게 제주도에서 파는 거예요. 티아노사우루스 천엽. 이 다른 부위는 우리가 사냥할 때 주로 이 창을 찌르기 때문에 드시면 안 되고 이쪽 부위만 드시면 돼요. 발은 무리가 힘들어요. 아직까지 그 닭발 대신에 머리고기가 괜찮아요. 머리고기로 그 우리가 그 육수를 내서 매운탕 같이 먹죠. 선생님 뭐 사진 하나 찍어드릴까요? 예예예 아, 예. 사진 하나 찍어주세요. 아, 예. 괜찮아. 이 친구가 이제 그 렉터라고 그 제가 이제 뉴질랜드 갔을 때 친구가 뉴질랜드가 보내준 친구인데 제주도에서 적응을 못해서 실내에서 키우고 있어요. 예. 키우고 계신 거예요? 예. 렉터. 지금 약간 좀 사람들이라서 약간 놀랬죠. 괜찮아. 피디님도 한번 괜찮아요. 무서워하지 말고. 아이. 괜찮아. 잠깐 봐봐요 지금. 도망간. 안녕하세요. 피디님 여기까지 오셨는데 또 옛날 생각 중입니다. 옛날 생각. 옛날에 혹시 파일럿 있으셨어요? 예. 그 4.3 사건 이전까지는 제가 쭉 했는데 이게 저예요, 저. 옆에 한번 같이 서보시겠어요? 어떤가요? 잘 만들었나요? 네, 잘 만들었는데. 기억해주는 사람들이 있기에 행복하다는 영화를 우리 생각하니까 또 눈물 났어. 이게 뭔지 아십니까? 마이크인가요? 이게 예전에 그 엔드 게임에 보면 엔드 게임이요? 슈리가 쏘는 총이에요. 유승범 씨 손하고 조수. 이 무림고수신가요? 예, 그렇죠. 사실 이거는 제가 원수 씨가 실제로 한 건 아니고 이 손은 제가 그때 찍었어요. 제가. 예, 고수랑 저랑 손금이 비슷하다 그래가지고 그런 말 좀 들었어요. 제가. 가시죠 회장님. 예. 피디님, 회장님 뭐 어디? 여긴 어디죠? 여기가 어디냐? 혹시 그 효린의 민박 보셨는지 모르겠네요. 여기 한번 쭉. 여기 세속각이죠 세속각. 네.
해수욕장입니다. 처음 타보시는 것 같네요. 아니요. 이게 옛날에 제가 네, 노르웨이 쪽 근무할 때 네. 노르웨이 청년회장 제가 했었거든요. 아, 그래서 노르웨이 청년회장을. 그 얘기는 나중에 하는 걸로 하고 네. 그때 제가 바이킹족에 아, 바이킹족 출신. 바이킹족 그 사람들이랑 쉐어하우스를 했어요. 네. 물이 많이 일단 빠졌네요. 저 큰 길로 가서 네. 선생님이라고 하셨죠? 네네네. 학생분들한테도 꼭 전해주세요. 아, 이쪽은 물이 맑네요. 네. 좋습니다, 진짜. 투명 카약이 아니라서 좀 아쉽네요. 좋은지는 잘 모르겠네요. 물도 들었고. 위에서 보는 게 예. 위에서 보는 게 더 예쁘긴 한데 네. 한번 해보는 거죠. 맞습니다. 해수욕장 종합사무실에서 알려드립니다. 안녕하세요. 하고 있나요? 잘 찾아오셨네요. 네, 여기 해비치 해수욕장 표준 네, 해수욕장 해변은 찾아왔습니다. 지형 특성상 네, 여기 민물이 빨리 차는 해변입니다. 이 넓게 펼쳐진 백사장 그리고 청년회장님. 아, 혜진님. 여기가 저 표선해수욕장. 네, 표선해수욕장이에요. 네 맞습니다. 위치는 약간 이제 공항을 기점으로 해서 제주도를 반튼 갈았을 때, 네, 와, 서쪽이다. 이렇게 보시면 되고, 공항 반대편이다. 보시면 됩니다. 완전 끝과 끝이네요. 예? 끝과 끝이네요. 아, 예. 좋습니다. 근데 청 회장님, 물을 어떠신가요? 물 한번 보여주세요 여기. 네. 맑은 거. 자, 피디님들 일단 이제 그만 좀 쉬세요. 주무세요. 저희는 이제 갈 준비를 해야 될 것 같습니다. 아침에 일출을 본다고 일찍 일어났더니 너무 피곤하네요. 정기현 씨, 아유, 정기현 씨 주무시고 계시네요. 안녕하세요. 여행을 끝내긴 됐는데 소감이 어떠십니까? 저는 여행이 아니었고 저의 사는 고장을 소개해드리고 자랑해드렸는데 피디님이랑 헤어진다고 생각하니까 좀 아쉽네요. 자, 이번 여행 어떻습니까? 일단 우리 자기 결혼하기 전에 마지막으로 우정여행 좀 편하게 농염하게 농밀하게 보낸 것 같아서 너무 좋고요. 좀 아쉽지만 여기서 이제 마무리를 해야 될 것 같습니다. 마무리를 또 우리 이제 빵떡 탈출 다짐 그리고 마지막으로 고기국수 두개 수육 김치전 또 폭식을 한번 마지막으로 하고 저희는 넘어가도록 하겠습니다. 제주도 너무 행복했고 매 순간이 너무 좋았습니다.